हाई फ्रेंड्स वेलकम टू हनी फैशन ट्रेंड्स वीडियो वे श्रावण मासम स्पेशल प्यूर जूट एंड जॉर्जेट सारी कलेक्शन गुरिंचंडी शॉप नेम वे श्री मीनाक्षी सिल्क हाउस गार्ड गिफ्ट मार्केट रिकप गंज हैदराबाद लो उंदी क्लियर अड्रस डिस्क्रिप्शन बॉक्स लो इस्तानु ई शॉप वे होलसेल शॉप अंडी सेट वाइज तीसुकोवाली शॉप कु वेल्ते सिंगल सेट अयिना इस्तारंडी कोरियर फेसिलिटी उंदी सिंगल सेट अयिना कूडा कोरियर चेस्तारु ई वीडियोलो नच्चिन कलेक्शन नी स्क्रीन शॉट तीसि स्क्रीन पैन उन्न नंबर्स की सेंड चेयंडी ऑल ओवर इंडिया एक्कडिकैना कूडा कोरियर चेस्तारंडी ई कलेक्शन ओनली टू डेस मात्रमे उंटायंडी मैक्सिमम सेल अयिपोतायी अंदुकनी कावाल्सिन वाळ्ळु तोंदरगा आर्डर चेयंडी मन शॉप पेर मीनाक्षी सिल्क हाउस तेलिसे उंटदि इंतमुंदु नेनु एट्ला पट्टु जार्जेट जूट वेसानो ఈ సారి కూడా జూట్ లో కొన్ని రకాలు తెప్పించాం కొంచెం వెరైటీ చేంజ్ చేసాం క్వాలిటీ కూడా కొంచెం మారింది నార్మల్ గా చేయొచ్చు ఏం కాదన్నమాట ఇప్పుడు ఒక్కొక్కటిగా రేట్ తో సగా కలర్స్ దాంట్లో వచ్చే కలర్స్ అన్ని చూపిస్తాను మీరు ఇది ఈ వీడియో ఎప్పుడు ఎప్పుడు చూస్తారో ఆ వీడియో పెట్టిన తర్వాత రెండు రోజులే స్టాక్ ఉంటది దాని లోపలనే మీరు కావాలంటే ఒకసారి వీడియో కాలింగ్ అనే చేయొచ్చు లేకుంటే మీరు ఆన్లైన్ ద్వారా డైరెక్ట్ గానే రావచ్చు ఆన్లైన్ ద్వారా మీరు తెప్పించుకోవచ్చు క్వాలిటీ అయితే 100% గ్యారెంటీ ఉంటది अंदर वे कलर्स 10 कलर्स वे दूर 5 कलर्स सेलेक्ट ओके इपड़े दाटे मीना बॉर्डर वस्तु बॉर्डर अच्छे चला गोल्ड लागे वेरईटी वस्तु ब्लौज मन की डिजनरी ब्लौज लागे रेड गोल रू कल वस्तुटी इंका वेरईटी बट ब्लौज बट चला क्वालिटी उ मन की सारी फुल इला डिजनर इला वे चला हेवी सारी मोतम इला वे चिबोरी डिजन दी माला बॉर्डर मन की मीना थ्रेडिंग वस्तु मीना डबल कलर वो दूसरे लुकिंग वस्तु अंदर वे कलर्स अनेकोटा इला कलर्स अने चला वेरईटी इंत दिन इपू कलर्स फैंसी क्वालिटी चला सॉफ्ट चला बहुत इंदे कलर्स इला 10 कलर्स वस्ताई 10 कलर्स चला हाईलाइट कलर्स कलर्स वेरईटी वस्तु दीन रेट 13.50 पड़ता है होलसेल रेट अन्ट इधर सेट वेज लागू इंदो 10 कलर्स वे इंदो 5 कलर्स सेलेक्ट अभी ओनली आनलाइन चूसी व्हाट्सएप द्वारा तेप्पिंचुकुने वाळ्ळकि 5 कलर्स सेट अन्ट डायरेक्ट वच्चिनारनुकोंटे इंदो क्वालिटीस इंका कलर्स चूसी तीसुकोवच्चु ఇప్పుడు చూయించేదొచ్చు అదే జూట్ లోనే మనకి మీనా బోర్డర్ తో వస్తుంది అది కూడా చూయించా ఒకటిగా దీనికి కూడా మనకి ఎలాగ వచ్చిందో అలాగే వస్తుంది బ్లౌస్ కూడా మనకి థ్రెడ్ బుట్టలో వచ్చేసి మనకి సారీ మొత్తం ఇట్లా ఆల్ ఓవర్ గా వస్తుంది చీర మొత్తం మనం చూసినామంటే బోర్డర్ కనిపిస్తుంది కదా అది మొత్తమే మీనా తో వస్తుంది పైన మనకి చిబోరి డిజైన్ వచ్చి మళ్ళా బాంధన డిజైన్ కూడా వచ్చే వరకు ఇంకా గ్రాండ్ గా వస్తుంది లుకింగ్ అన్నమాట దీని రేట్ కూడా 13.50 నే ఇందులో వచ్చే కలర్స్ కూడా ఒక్కొక్కటిగా చూపిస్తా ఇవన్నీ ఫ్యాన్సీ కలర్స్ అన్నమాట వీడియోలో ఒక లాగ్ కనిపించొచ్చు కానీ డైరెక్ట్ గా అయితే ఇవన్నీ ప్యూర్ మంచిగా ఉంటది ఇంత ముందు రాలేదు అన్నమాట ఈ కాంట్రాస్ట్ లో इला 10 कलर्स वस्ताई 10 कलर्स तीसुकोवाली वीडियो एवर चूस खाली चेस्तारो वाली की मैं 5 पीसेस इस्तामु 5 पीसेस कोरियर चेस्तामु आ कोरियर चार्ज मनदे उंटदी इप्पुडु मीरु चूसिनारंटे येलो लने एला उंदनि चूडंडि येलो लने डबल शेडिंग लो वस्तुंदि इप्पुडु चाला मंदि अडुगुतुन्नारु ई कलर कांट्रास्ट लो अंदुकोसमे ई येलो लो चाला कलर चेपिंचामु लुकिंग कूडा ई कलर मीद चाला हाईलैट गाने उंदि दीनि रेट कूडा 13.50 वस्तदि चूं दाटे चला बॉर्डर अन्ट कूस कदा जरी बॉर्डर कापर जरी वस्तु चला बॉर्डर इध चिबोरी लाने जूट क्लाते बॉर्डर चेंज डिजन अंत अवे उ क्वालिटी को वेरे उ दीन ब्लौज मन की इला कास्ट वी ब्लौज क्ला मैं सारी मोतम इला फुल बॉर्डर वन चला बॉर्डर सारी फुल आल ओवर बॉर्डर मन की सारी लाइट लेमन येलो मन की इला मन जामुन कलर कांट्रास्ट वे वरक मन चला हाईलाइट उ सारी अच्छे इंदो
కలర్స్ అన్నమాట ఇవి చాలా పెద్ద బోర్డర్స్ ఇందులో వచ్చేటువన్నీనే ఫ్యాన్సీ కలర్స్ ఏ వస్తుంది ఇలాగ మన కి ఇట్లా కలర్స్ అనేది వచ్చి చాలా బాగునే వస్తది సెవెన్ కలర్స్ వస్తది ఇది సెవెన్ కలర్స్ ని హైలైట్ కలర్స్ గానే ఉంది ఇది దీని రేట్ వచ్చి మన కడ 14.50 లో ఉంది ఎందుకు 14.50 అంటే ఇది వచ్చి మనకి జరీ వచ్చి ఇది కొంచెం కాపర్ జరీలో వచ్చింది దీని రేట్ ఎందుకు ఎక్కువ అంటే ఇది వచ్చి మనకి ఇందులో జరీ వచ్చి ఉంటే అది వేరే తక్కువ రేట్ లో వచ్చేది ఇది వచ్చి మనకి కాపర్ జరీలో వస్తుంది కాబట్టి అది లేకుండా బోర్డర్ కూడా మనకి చాలా పెద్దదిగా వస్తుంది అందుకని దీని రేట్ వచ్చి మనకి ఇక్కడ 14.50 లో దొరుకుతుంది ఇది వచ్చి మనకి జార్జెట్ లో వస్తుంది జార్జెట్ లో అయితే ఇది చాలా బాగుంది బట్ట అయితే చాలా మెత్తగా ఉంది ఇది వచ్చి స్పెషల్ డిజైన్ అన్నమాట చిబోరి డిజైన్ లో బాగుంది ప్రింట్ చాలా బాగున్నాయి ఇది వచ్చి మనకి కాంట్రాస్ట్ లో బ్లౌజ్ వచ్చేస్తుంది సారీ మొత్తం ఇట్లా ఆల్ ఓవర్ డిజైన్ లాగా వచ్చి దాని మీద వైట్ ప్రింట్ వచ్చే వరకు చాలా బాగుంది మనకి చూసినారంటే బోర్డర్ చూసినారంటే జరీతో వస్తుంది అది వాటర్ లేసినా కూడా మనకి ఏం ప్రాబ్లమ్స్ అనేది వచ్చి రాదు మన కింద అయితే ఏ బోర్డర్ వస్తుందో అదే బోర్డర్ అని మనకి పైన కూడా జరీ బోర్డర్ వచ్చింది అందువల్ల మనకి లుకింగ్ వచ్చి కొంచెం లుకింగ్ వేరే లెవెల్లో వస్తుంది ఇది చూసినారంటే మనకి బట్ట చూసినారంటే చాలా మెత్తగా ఉంటది ఇందులో కలర్స్ కూడా కొంచెం రేర్ కలర్లు అన్నమాట ఇందులో మెయిన్కి రెడ్ మెయిన్కి స్కై బ్లూ అలాంటి కలర్స్ వస్తాయి మీరు క్వాలిటీ అయితే చూసినారంటే చాలా మెత్తగా ఉంది ఇంత ముందు జార్జెట్ కన్నా ఇది ఇంకా చాలా బాగుంది బట్ట కూడా చాలా సాఫ్ట్ గా ఉంది దీని రేట్ వచ్చి మనకడ 680 లో ఉంది ఇది వచ్చి స్పెషల్ డిజైన్ అన్నమాట ఈ క్లాత్ లో మనకడ వేరే డిజైన్స్ అనేది వచ్చి ఉండదు ఎందుకంటే ఇది చాలా మంది అడుగుతున్నారు కాబట్టి ఈ క్లాత్ మీద ఈ డిజైన్ చేపించినాం ఇప్పుడు వచ్చిన జార్జెట్ లనే హ్యాండ్ ప్రింట్ అన్నమాట హ్యాండ్ ప్రింట్ అంటే చాలా మంది వాచ్ చేస్తే పోతుందని అంటారు దాంట్లోనే చాలా రకాలు ఉన్నాయి ఇది వాచ్ చేసినా కూడా ఏమి కాదు బట్ట చాలా బాగుంటది మనకి బోర్డర్ కాంట్రాస్ట్ కూడా చాలా కాంట్రాస్ట్ లాగా వచ్చి బాగానే వచ్చింది దీని పళ్ళు బ్లౌజ్ కూడా మనకి కాంట్రాస్ట్ లానే వచ్చేస్తుంది ఆపోజిట్ లాగా కొంగు మళ్ళా జాకెట్ కూడా మనకి ప్లెయిన్ గానే వస్తుంది చాలా బాగుంది ఇందులో వచ్చే కలర్స్ అన్నమాట ఇట్లా ఇందులో కావాలంటే మన కాడ చాలా డిజైన్స్ అనేది వచ్చి దొరుకుతాయి అందుకు మీరు వీడియో కాలింగ్ అయినా చేయొచ్చు డైరెక్ట్ గానే రావచ్చు దీని రేట్ అయితే 650లోనే ఉంది 650లో ఇంకా చాలా డిజైన్స్ చాలా రకాలు ఉన్నాయి ఇంకా మీరు డైరెక్ట్ గా వచ్చినా ఇంకా డిజైన్స్ చూపిస్తాము అట్లా లేకుండా ఇంకా నెక్స్ట్ వీడియోలో ఇంకా వెరైటీ డిజైన్స్ అనేది వచ్చి చూపిస్తాం ఇది జార్జెట్ లనే ఇది వచ్చి మనకి పోచంపల్లి డిజైన్ లాగా ఉంది కదా ఇది పోచంపల్లి డిజైన్ అయితే కాదు ఇప్పుడు కొత్త డిజైన్ అనమాట లీఫ్ డిజైన్ మనకి బార్డర్ కూడా మనకి కింద ఏమో డిజైన్ వస్తుందో అదే పైన డిజైన్ వస్తుంది దీనికి పళ్ళు కూడా మనకి కాంట్రాస్ట్ లో వచ్చి దానికి పళ్ళు కూడా డిజైన్ చేపించినాము ఇప్పుడు మనకి బ్లౌజ్ కూడా మనకి కాంట్రాస్ట్ లానే ఆపోజిట్ కొంగు అయితే ఏ కలర్ వస్తుందో ఆ కలర్ వచ్చేస్తుంది శారీ మొత్తం ఇట్లా డిజైన్ వచ్చే వరకు కొంచెం లుకింగ్ ఉంది మొత్తం వైట్ బేసిక్ అనమాట అందులో వచ్చే బార్డర్ కలర్స్ మాత్రం బార్డర్ కలర్ ఈ మధ్యలో వచ్చే పూల్ డిజైన్ కలర్ మారుతాయి అన్నమాట ఇలాగా మనకి ఫైవ్ కలర్స్ అట్లా అనేది వచ్చి సెట్ లాగా వచ్చేస్తుంది కలర్లు కూడా కొంచెం రేర్ కలర్లు అనమాట ఈ వైట్ వచ్చే వరకు ఇంకా లుకింగ్ వస్తుంది ఇందులో కూడా మనకడ 650లోనే మనకడ దొరుకుతాయి ఇప్పుడు అదే జార్జెట్ లనే ఇది స్పెషల్ డిజైన్ అనమాట ఇది మొత్తం బాడీ మొత్తం బ్లాక్ బ్లాక్ డిజైన్ లో వస్తుంది బ్లాక్ వచ్చి ఫ్లవర్స్ వచ్చి వైట్ దాంట్లో వస్తుంది కాబట్టి కొంచెం వెరైటీగా ఉంది డిజైన్ కూడా మన కొంగు అయితే కాంట్రాస్ట్ లో వచ్చి అదికి డిజైన్ చేపించినాము ఇవన్నీ నార్మల్ గానే వాష్ చేయొచ్చు ఏం కాదనమాట ఇది శారీ మొత్తం ఇట్లా డిజైన్ వచ్చేస్తుంది ఆల్ ఓవర్ డిజైన్ లాగా దీంట్లో మొత్తం స్పెషల్ అనమాట స్పెషల్ అంటే బ్లాక్ లో వైట్ వచ్చిన వరకు ఇంకా గ్రాండ్ లుక్ వస్తుంది ఇది కూడా చాలా మంది అడిగినారు కాబట్టి మనం ఇలా చేపించినాము ఇందులో కూడా కలర్స్ అనేది వచ్చి బార్డర్ కలర్స్ అయితే చేంజ్ అవుతుంది ఇందులో ఇట్లా సిక్స్ కలర్ ఫైవ్ కలర్స్ వస్తాయి కదా ఇలాగ వస్తాయి ఇవన్నీ సెట్ సెట్ వైజ్ ఇలాగ తీసుకోవచ్చు మనకి రేట్ వచ్చి మనకి హోల్సేల్ రేట్లు అని 650లో మనకు కూడా పడుతుంది